พี่น้อง มื้อนี้ข้อยสิพามาเจาะเบิ่งความสัมพันธ์ระหว่างแนน วรรณภรณ์ หมอลำใจเกินร้อย กับเหลิมชัย ใจเกินร้อย หรือว่าครัวลุงเหลิม เป็นจั่งใดแน่พี่น้อง หลังจากเขาเจ้าห่างกันแยกกันอยู่จักระยะหนึ่ง สักจะระยะหนึ่งแล้วเนาะ บัดนี้เขาเจ้าหลายคนก็จอบเบิ่งว่า เอ๊ะ เป็นจั่งใดน้อ สิกลับมาหากันบ่น้อ สิคืนดีกันบ่น้อ ตั้งแต่หลังตรุษสงกรานต์ อุ้ย บ่แม่นมอสิฮอดเดือนแล้วติพี่น้อง แนน วรรณภรณ์นี่ก็ยังขึ้นฮ้านหมอลำกับหมอลำใจเกินร้อยอยู่ แต่ว่าเหลิมชัยนั่นพักลงไปแล้ว ลงไปแล้ว ไปอยู่บ้านไร่บ้านสวนเพิ่นว่า ไปขุดสระเลี้ยงปลา ไปหาอยู่นำแบบบ้านๆ ตามสไตล์ลาวพอพี่น้องเอ๋ย ทางแนนแม่นว่าสิมาขึ้นเวทีการแสดง หลายคนก็แอบดูว่าเศร้าๆ แนน วรรณภรณ์ ลึกๆ แนน วรรณภรณ์ยังรู้สึกเศร้าๆ อยู่พี่น้องเอ๋ย บัดนี้หัวหน้าบอย ศิริชัยก็เลยว่าสิไปเว้าให้ติ สิไปเว้าให้เขาเจ้าคืนดีกันพี่น้องเอ๋ย บอย ศิริชัยเว้าว่าจั่งซี้ล่ะ ถึงสิเป็นเรื่องของคนสองคน แต่อ้ายห่วง ซอยเว้าย้อนว่าโตกะส่ำน้อง ว่าซั่นว่า บอยลาวว่าเป็นห่วง แนนกะส่ำเป็นน้องลาว ซอยเว้ากะย้อนว่าลาวส่ำเป็นน้อง อ้ายกะส่ำเป็นอ้ายนี่ล่ะพี่น้อง แนนมาอยู่กับหมอลำใจเกินร้อยตั้งแต่เปิดฤดู ตั้งแต่เปิดปีแรกพุ้น รุ่นฝังเสาเข็มเนาะพี่น้อง รุ่นตอกเสาเข็ม แนนก็เลยว่า อ้ายบอยก็คืออ้าย คุณแอนก็คือเอื้อย ว่าซั่นว่านั่นน่ะ เฮาก็มาลุ้นกันว่าหัวหน้าบอยสิไปเว้าว่าจั่งใด เพิ่นสิคืนดีกันบ่พี่น้องเอ๋ย แนนก็เอามาโพสต์ เอาข้อความของหัวหน้าบอยมาโพสต์พี่น้อง หลังจากโพสต์ไปหลายคนก็สนับสนุน อยากให้บอยไปเว้าให้ อยากให้เขาเจ้าคืนดีกัน อยากให้มาเป็นคู่ฮักที่มีสร้างรอยยิ้มให้กับเอฟซีคือเก่า แต่หลายคนก็บอกว่าบ่เห็นด้วย หลายคนก็บอกว่าถ้าสิคืนดีกัน อยากให้เป็นเรื่องของคนสองคน มันเป็นการตัดสินใจของคนสองคน คันผู้อื่นมาตัดสินใจซอย มันก็บ่แม่นเรื่องในจิตในใจ มันอาจสิลึกๆ มันอาจจะไม่ใช่ความต้องการในจิตในใจ ว่าซั่นว่านั่นน่ะ อยากให้ทั้งสองคนตัดสินใจเองว่าสิกลับมาหากันบ่ พะนะว่านั่นน่ะ ความคิดเห็นมันก็แบ่งออกเป็นสองทางเนาะ ทางหนึ่งก็อยากให้หัวหน้าบอยไปเว้า อีกทางหนึ่งก็อยากให้สองคนตัดสินใจกันเอง ว่าสิไปต่อหรือพอส่ำนี้ พะนะว่า หรือซุมเจ้าว่าจั่งใดพี่น้องเอ๋ย คันโบราณนี่ สมัยโบราณนี่ คันผัวเมียผิดกันนี่ ต้องเอิ้นพ่อเอิ้นแม่มาเว้าเด้พี่น้อง คันแม่นสมัยโบราณเนาะ ตั้งแต่กี้โบราณมันบ่ค่อยมีแม่ฮ้าง พี่น้องเอ๋ย หมู่บ้านหนึ่งนี่สิมีแม่ฮ้างอยู่ดอกคนสองคน ตั้งแต่กี้บาฟ้าบาฝนเนี่ย ไปปลูกตะไคร้บ่ให้ฝนตกนี่ เอาแม่ฮ้างไปปลูกเด้ บ่ได้เอาสาวบริสุทธิ์แต่ก่อนน่ะ เนื่องจากว่าแม่ฮ้างมันหายากพี่น้อง บ้านหนึ่งนี่มีอยู่คนสองคน คันผู้ใดถืกผัวป๋าเนี่ย เฮ้ย มันบ่เป็นก้าวตัวน่ะ มันถืกผัวป๋า เพราะว่าตั้งแต่กี้เนี่ย โอ้ย บ่ว่าสิป๋ากันง่ายๆ พี่น้องเอ๋ย บัดนี้นี่ แม่ญิงนี่ต้องง้อผู้ชายเด้ สมัยแต่ก่อนนั่นน่ะ เพราะว่าผู้ชายนี่เป็นผู้พาหาอยู่หากิน สร้างบ้านสร้างเฮือนสร้างซาน ไปตัดไม้เลื่อยไม้มาปลูกเฮือนปลูกซาน ขุดไร่ไถนา แม่นผู้ชายพาเฮ็ดพาสร้างพาแปลงเบิด ฉะนั้นแล้วทุกอย่างก็เลยขึ้นอยู่กับผู้ชาย ผู้หญิงก็เลยง้อผู้ชาย ก็เลยบ่ค่อยป๋ากัน เนื่องจากว่าเมียเอาใจผัวแต่ก่อนพี่น้อง สมัยซุมื้อนี้ โอ้ย ผู้หญิงเขาหากินกุ้มปาก คันผู้ชายบ่ดีเขาเตะถิ่มพุ้นล่ะ อีหลีพี่น้องเอ๋ย เขาบ่ได้เงินง้อหม้อแตก เพราะว่าเขาหากินเขาได้ มันบ่คือสมัยโบราณซะนี่ ปัจจุบันนี้ แม่ฮ้างก็เลยหลาย เอากันบ่พอปี บ่พอ 6 เดือน ป๋ากันจ้อย พี่น้องเอ๋ย แล้วบัดนี้อีกอย่างหนึ่งที่บ่ค่อยป๋ากันสมัยโบราณคือ พอแต่ผิดกันปั๊บนี่ เอาผู้เฒ่ามาเว้า เอาพ่อดองแม่ดองมาเว้ากัน เพิ่นมาเว้ากัน เพิ่นบ่ได้เว้าให้ผิดกันเด้ เป็นนำลูกสาวมึงนั่นล่ะ เป็นนำลูกชายมึงนั่นล่ะ เขาเจ้าบ่ได้มาเถียงกันเด้ เขาเจ้ามาอ่อยกัน คอยเว้าคอยจากัน ลูกเอ๋ย จั่งใดก็ได้เป็นผัวเป็นเมียกันแล้ว คอยเว้าคอยจากันเด้อ ผิดเทื่อหนึ่งเทื่อเดียวก็ให้อภัยกัน เพิ่นสิอ่อยเอากันเด้ ผู้เฒ่าพี่น้องเอ๋ย บัดนี้ก็อยู่กันจนได้ฮอดเฒ่าก็มี จนว่าตายคากันก็มี พี่น้องเอ๋ย เนื่องจากผู้ที่สามนี่ล่ะมาเชื่อมสัมพันธไมตรีให้น่ะ คือกันกับหัวหน้าบอยนี่ล่ะ สิมาเชื่อมสัมพันธไมตรีให้พี่น้องเอ๋ย บางคนก็เห็นด้วยอยู่ บางคนก็บ่เห็นด้วย คือว่าอยากให้ทั้งสองคนตกลงกันเอง อันนี้คือเป็นความคิดของคนรุ่นใหม่กับคนรุ่นเก่ามันก็จะต่างกันเนาะ ข้อยก็จักสิว่าจั่งใดพี่น้องเอ๋ย ลึกๆ ข้อยก็อยากให้เพิ่นกลับมาหากันนั่นล่ะพี่น้องเอ๋ย ความรักเป็นสิ่งที่สวยงาม เป็นสิ่งที่สดใส ความรักทำให้โลกสดใส ทำให้โลกเบ่งบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข แม่นบ่ซั่น ซุมเจ้าว่านั่นน่ะ ฮักกันไว้เปียง ตอนเขาเจ้าฮักกันยิ้มแย้มแจ่มใส ตอนนี้เขาเจ้าเลิกกัน ซุมเจ้าว่าเขาเจ้ายิ้มบ่น่ะ เอา นั่นล่ะ ลึกๆ ว่า ความรู้สึกลึกๆ ถ้าบ่ถูกใจผู้ใดก็ต้องขออนุญาตบอดคำ เพราะว่าข้อยต้องการให้ทุกคนรักกัน เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ